বৌমা, ও বৌমা। তোমা ভাত না আন্দিয়া এঠে রিলস বানাছেন। তাড়াতাড়ি যা, মোক ভোক লাগাইছে, মি ভাত খাম। বাউ, তুই কেনে ভাত আনদিছি? যেলাই মুই বৌমাক কইয়া আসলুম। এই মোর মাইয়াটা কেমন রে? কিছু কাজ কামও করে না, খালি রিলে বানায়, রিলে বানায়। আগিনা সেগিনা মুইয়ে সেন্টং, ভাত সাত মুইয়ে আনদং, খালি ওই রিলে বানায়, রিলে বানায়। বুঝলো? তুই বাঁচিত চান তাইলে বিয়াও না করি। ওখানে করি না, বিয়াও না করলে বোধহয় ঠিক আছে। বাঁচিত চাইলে বিয়াও না করি। শালা মোরা, ভাত না দিয়ে কুত্তি গেছিস, হ্যাঁ? আবার ভাত আন দিব, তারপরে কুত্তি যাইস, যা। ছাড়, ছাড়। তুই খালি বৌমারে গোলাম হইয়া থাক, বৌমাক শাসন করিবার না পাইস। যা তো, তুই যা তো, মোক ভাত আন দিবি। তোর ভাত আনতে হয়, তোর এলাং ভাত আনতে হয়। এলাই না ভাত চলানো, এলাই কি ভাত আনতে হয়? তাড়াতাড়ি কিন্তু ভাত আনতে লাগবে। ওইলে কোন ধরনের আলু কাটা তোমার, হ্যাঁ? এঙ্গরে না কাটি, তো কেঙ্গরে কাটি? করে আলু গুলা কাটি না পারছিস? নে, তুই তোর আলু মি না কাটো। ও, এটা আসি ভদ্র মতন করে বসিলে বস, মোর রাগ উঠলে কিন্তু তোর বাড়ি তছনছ করে ছাড়ি দিবি। করে হয়ে গেলে মোক দিয়া খবর দিবি। নে, যা মিলে। রান্না বান্না হয়ে গেছে, খাবার চলো। রান্না বান্না হয়ে গেছে, খাবার চলো। ও। মা, ভাত হয়ে গেছে, ভাত বাড়ি দিন, ভাত খাবে। ভাত বাড়ে, তোর শ্বশুর মাঠত কাজ করেছে, মুই ভাত নিয়া যাম। ঠিক আছে, ঠিক আছে। তাড়াতাড়ি ভাত বাড়ি দে, মা ভাত নিয়ে আসবে মাঠ। আচ্ছা, ঠিক আছে। এ গুঞ্জন, গুঞ্জন, এ তোমার না কোটে রে, কায় কোটে রে, কোটে। এ তুই ইলা কি করেছিস রে? উজিনে কং, বিয়াটা কর। এ বুড়া, তুই যা তো রে। এ, কি রে? বিয়াটা যে করলো হয়, তোর বউয়ে এলাই তোর পিঠি ঘষি দিলে হয়। এ বুড়া, তুই জেলা আছিস, সেলা কেনে না ফালতু কথা কস? বুড়া, তুই জেলা আছিস, সেলা কেনে না ফালতু কথা কস? যা তো যা। উচিত কথা কবার গেলে গুষ্টি বিচার হয়। ঠিক আছে, যাং মুই। নে তে। বৌমাটা আছে রে, খালি মোবাইলে দেখে, মোবাইলে দেখে, আর ভিডিও খালি বানায়, বাড়ি একখান কাজও করে না। মোর ছোট বেটারও বিয়া দিবার নাগে, একখান ভালো পাত্রী খুঁজি দে তো। পাত্রী তো আছে রে, একটা পাত্রী আছে, কালি দেখি যাবেন নাকি তুই? হ্যাঁ, চলো যাই। চলো না, যাই চেংড়ি দেখি। চলো, চলো, চলো। বাবু, ইদি বস। এ, তুই ইদি বস। এ, আনো, চেংড়ি আনো, দেখি। তাড়াতাড়ি যাই। নে মাই, দে শরবত দিলা। কিছু পুছির থাকলে পুছো। তোমার বাড়িত সব কাজ করি পারেন তো? তোমার মোক গেছান কি চাকর হিসাবে নিয়ে গেছান? এই চেংড়ির সঙ্গে বোধহয় মোর বেটার বিয়া দিবা যাবার নাই। চলো যে যাই, বাড়ি যাই, পালাই, নাহলে এদিকে না বিয়াও দিয়ে দেবে, নাহলে গ্যারান্টি নেই। চলো। মানে বাইরে যেয়ে আসি। ঠিক আছে। আসি বলে। একটা বাড়ির একটা মেয়ে আছে, বুঝলো? দেখি যাবো নাকি, কিন্তু পুরা গরিব। মোক না গরিব মেয়ে লাগে। ও, ঠিক আছে রে, চল দেখি যাই। এটা মেয়ে হয় রে, দেখ, পছন্দ হয়েছে নাকি দেখ। পছন্দ তো হয়েছে। তো বাড়ির সব কাজ করে জানিস তো? হ্যাঁ। তো দিবেন সিমেন্ট পাকাপাকি করতে কি কি দিবে এলা? ঠিক আছে, মুই কম। কি কি দিবেন কম? আমরা তো কিছু দিবার পাবো না, 5000 টাকা দিমু, হবে কি না হবে না তোমার। রেডিং না বিয়ে পাকাপাকি হল। ঠিক আছে। ভিডিও বানাই। যাসং, যাসং। মুই বিয়া দিলুম, বাড়ির সব কাজ করবে কয় আনে। হ্যাঁ, ওখানে হই। সে যাও মিল, দুই যাও মিলিয়ে ভিডিও বানাই। ঠিক করলো।